สวัสดีค่ะ มาพ้อกับยายจิตอีกแล้วเนาะจ้าเนาะ ยายจิตกินโชว์เด้อจ้าเด้อ มื้อนี้ยายจิตกินข้าวกับซุปบักเขือเด้อจ้าเด้อ หรือว่าเนื่อนบักเขือเนาะจ้าเนาะ แล้วก็มีไก่ ปีกไก่ทอดพร้อมเนาะจ้าเด้อ แล้วก็มีไอ้ส้มผักเนาะจ้าเนาะ มีส้มผักนำเด้อ อยู่ข้างหลังเลยค่ะ มีส้มผักนำ แล้วก็ผักชีหอมเนาะค่ะเนาะ นี่ก็ซุปบักเขือจ้า กินกับข้าวเหนียวเด้อจ้าเด้อ นี่ละข้าวเหนียวกล่องเก่าเฮานี่ละจ้า นี่ละ เอากระดาษห่อไว้ค่ะ ไอ้กระดาษที่เพิ่นไอ้เฮ็ดขนมปังนะคะ บ่แม่นกระดาษเด้อจ้าเด้อ กระดาษมันที่เพิ่นแบบว่า อาจจะสำหรับไอ้เฮ็ดขนมปังเนาะจ้าเนาะ บ่ให้มันติดกล่องข้าวนะจ้า มื้อนี้หิวข้าวแฮงๆ จ้า โอ้ มีแฮงท้องจ้ะ ก่อนอื่นก็กินน้ำก่อนนะจ้ะเนาะ มาลงมือกินกันเลยจ้ะ จกเลยเด้อข้าวบัดนี้นี่ ข้าวนึ่งฮ้อนใหม่ๆ เด้อจ้ะเด้อ นึ่งฮ้อนสุกใหม่ๆ เลย นี่จ้ะ ข้าวก็อ่อนๆ แบบเคยนี่แหละจ้ะ อ่อนๆ นุ่มๆ ข้าวดีๆ นะจ้ะเนาะ บ่ต้องหม่าโดนน่ะ แบบบอกแบบเก่าเลยจ้ะ บ่ต้องหม่าโดน หม่าจัก 2 ชั่วโมงก็พอ มันจะเหนียวคักนะจ้ะเนาะ อันแบบว่า 2 ชั่วโมงมันหม่าพอดีเลยจ้ะ บ่เหนียวคัก คุยซุปบักเขือเลยนะจ้ะเนาะ หรือว่าเนื่อนบักเขือจ้ะ คำใหญ่ๆ เลยนะจ้ะเนาะ เอา แซ่บจ้า ข้าวคำข้าววางไว้ก่อน ให้สองโป้คือเก่า แซ่บๆ จ้า เนื่อนบักเขือเด้อจ้าเด้อ หิวข้าวเกือบซุมื้อคือเก่าจ้า หิวข้าวนะจ้ะเนาะ ส้มผักจ้า ส้มผักก็แซ่บแซ่บ อ่อนดีๆ จ้ะ ซุปบักเขือ บักเขือสีม่วงเด้อจ้าเด้อ บักเขือหน่วยยาวๆ สีม่วงอันน่ะ บ่แม่นบักเขือเปราะเด้อจ้า บักเขือยาวสีม่วงน่ะ มันหวานๆ นะจ้ะ ที่พวกฝรั่งเพิ่นเอาไปเฮ็ดสลัดเนาะจ้าเนาะ ไปคนเฮ็ดสลัดน่ะก็แซ่บคือกัน มันหวานจ้า บักเขือยาวนี่ มันนิ่มนำ มันนิ่มๆ นะคะ เอาไปย่างไฟเด้อจ้าเด้อ ยายจิตนั่น ยายจิตเอาไปย่างเนาะจ้าเนาะ ย่างใส่เตาอบเสร็จแล้วก็มาผ่าเอาแต่ข้างในนะจ้ะ เอาแต่นวลมันนะจ้ะ เปลือกนี่แกะถิ่ม มันจั่งสิได้นิ่มๆ นะจ้ะเนาะ ปีกไก่ทอดจ้ะ ปีกไก่ทอดก็แซ่บแล้วจ้ะเด้อ ยายจิตเฮ็ดเอาเอง หมักเฮ็ดเอาเอง หิวข้าวจ้า เว้าสีลิ้นพันๆ แน่แล้วจ้ะเด้อ คันได้กินหิวข้าวเป็นแนวนี้หรอก เว้าสีเป็นลิ้นพันๆ โลดจ้ะ ถ้าหิวข้าว จักเป็นหยัง กินข้าวแฮงๆ กินข้าวแซ่บ สุขภาพจ้ะ คุยก่อน หวานๆ พี่น้อง เอา กินกันนะจ้ะเด้อ ไก่ทอดก็แซ่บจ้ะ จกข้าวอีกจ้ะ จกข้าวต่ออีกนะจ้ะเนาะ ข้าวอ่อนดี กินไปได้ก็อ่างปานนั้น มันข้าวอ่อนมันนิ่มคักนะจ้ะ เห็นบ่น่ะ นิ่มนี่บ่ติดมือนำ หม่า 2 ชั่วโมงเด้อจ้ะเด้อ 2 ชั่วโมงครึ่งก็ได้ บ่ต้องหม่าโดน ว่าง่ายว่าบ่เกิน 3 ชั่วโมงหั่นแหม ให้ ให้ไปนึ่งเลยจ้ะ มันจะได้เม็ดข้าวแบบสวยงามนะจ้ะ มาโดนก็ได้อยู่ แต่มันอ่อนโพด แล้วเราไปนึ่งอ่ะ มันบ่เป็นเม็ดนะจ้ะ เม็ดมันจะหัก แซ่บๆ มาเด้อ มาเด้อ คุยคำเป็นไง ส้มผัก ร้อนๆ ส้มผักกระเทียมป่าเด้อจ้ะเด้อ ต้นสดยายจิตบ่มีแล้วเด้อจ้ะเด้อ ยายจิตเฮ็ดมันคั่นส้มเบิดแล้วจ้ะ แซ่บ แซ่บเบิดซุอย่างซุแนวเด้อจ้ะเด้อ มื้อนี้แซ่บเบิด แซ่บ มื้อนี้บ่มีหยังเว้าให้ฟังดอกจ้ะ กินข้าวซะก่อนเนาะจ้ะเนาะ จะบอกว่าแซ่บไปซื่อ มีหยังบอก ของมาแซ่บก็จั่งสิว่าจั่งใด ส้มผักนี่ขอบอกอย่างเดียวว่าแซ่บ แต่คำบ่จ้ะ อ้าปากเอา เอา ข้อยสิป้อน อ่อนดีดีพี่น้อง ตุ้ยเน้นบักเขือคำใหญ่ๆ นะจ้ะเนาะ ตามด้วยผักสด ซุปบักเขือพี่น้อง คือสิเฮ็ดเป็นเบิดแล้วนะจ้ะเนาะ บ่บอกดอกว่าเฮ็ดจั่งใด คือเฮ็ดเป็นเบิดทุกคนแล้วจ้ะ เนื้อบักเขือ ยกข้าวอีกเนาะจ้ะเนาะ มันแซ่บ ตามด้วยไก่จ้ะ ตามด้วยส้มผัก บรรยากาศดีดี ดีใจจ้ะ มื้อนี้มีแดด ยายจิตดีใจ เลยไปตากแดด สิไปอาบแดดจักหน่อยจ้ะ ดีใจหลาย แดดออกแล้ว แซ่บแซ่บพี่น้อง ส้มผักนี่ขอบอกว่าแซ่บแซ่บจ้ะ คือคำใหญ่ๆ นะจ๊ะเนาะ ผักสดจ้ะ ตามด้วยไก่ จกข้าวต่อจ้ะ จกทีละน้อยนะจ๊ะเนาะ มันจั่งอ่อน มันจั่งเย็น โอ้ บ่แม่น มันจั่งอุ่นนั่นแหม มันบ่เย็นนั่นนะ บ่เย็นแล้วบ่ร้อนนะจ๊ะ อุ่นกำลังพอดี ซุปบักเขือ เข้ากันดีกับส้มผักกับ ทอดไก่เด้อจ้ะเด้อ เมนูนี่เข้ากันดีคัก อำลำเลยจ้ะ ไปหามากินได้จ้ะเด้อ บักเขือสีม่วงนะจ้ะ หน่วยยาวๆ นั่นน่ะ สีม่วงน่ะ บ่ต้องต้มเด้อ มันบ่แซ่บ เอาไปย่างไฟ ไปย่างไฟเสร็จแล้วก็ลอกเอาเปลือกมันออกอะน่ะ ขูดแล้วลอกข้างในน่ะค่ะ มาป่นน่ะ มาซุบน่ะ อย่าไปเอาอันเปลือกมันเด้อ มันบ่แซ่บ เอาแต่ข้างในมันน่ะจ้ะ มาซุบน่ะ พวกฝรั่งมันก็กินนะจ้ะเด้อ แต่พวกเพิ่นบ่ใส่พริก ซุบบักเขือยาวม่วงน่ะ คือภัตตาคารฝรั่งน่ะมันแพงๆ เพิ่นบ่ได้คือเฮานะจ้ะเนาะ เพิ่นใส่เกลือ พริกไทย เครื่องเคียงของบ้านเพิ่นล่ะจ้ะ แต่บ้านเฮาซุบเป็นใส่ปลาแดกน้ำปลาจั่งซี้นะจ้ะเนาะ บักเขือคือกันแต่ว่าปรุงคนละอย่างจ้ะ บักเขือแบบนี้ฝรั่งเพิ่นก็ชอบเด้อจ้ะเด้อ สีม่วงๆ เนื้อยาวๆ นี่ไง มันบ่ค่อยมีในเลยจ้ะเด้อ บ่ค่อยมีเม็ด มีแต่เนื้อมัน แซ่บคัก ส้มผักติดแข้ว คุยกับแม่ใหญ่เลยนะจ๊ะเนาะ พุ้นน่ะ ส้มผักกะตุ้ยคำใหญ่ๆ เลย แซ่บแซ่บ กินคำใดก็บอกคำนั้นนะจ๊ะเนาะ มันแซ่บ มันหวานนะจ๊ะ มันหวานนิ่มๆ แซ่บแซ่บ ไก่ก็แซ่บ ทอดพอดีเลยจ้ะ พอเหลืองๆ เนาะ ทอดโดนหลายมันแข็ง ทอดส่ำเนี่ยจ้ะ พอเหลืองๆ อ่ะ แซ่บ กินเล่นก็แซ่บเลยจ้ะเด้อ ทอดไข่ ทอดไก่อ่ะ ทอดให้ลูกกินเล่นน่ะแซ่บคือกัน ข้าวเบิดอีกแล้วจ้ะ จกต่อ ส้มผักเข้ากันดีดี บอกอีกก่อน แซ่บ โอ้ แซ่บคักแซ่บแน่ ส้มผักเบิดแล้วจ้ะ เกลี้ยง ซุปบักเขือเกลี้ยง โอ้ย ชื่นใจจ้ะ แซ่บแซ่บพี่น้องจ้า ส้มผักกะเกลี้ยงเนาะจ้ะเนาะ ซุปบักเขือกะเกลี้ยงถ้วย เหลือนิดนึงจ้ะ สำหรับคลิปนี้ก็ขอจบลงไว้เพียงเท่านี้นะจ้ะเนาะ ก็ขอขอบพระคุณนะจ้ะเด้อ สำหรับทุกกำลังใจ ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์นะจ้ะเนาะ ที่เข้ามาเบิ่งยายจิต ที่เข้ามาให้กำลังใจยายจิตจ้า ก็เจอกันคลิปหน้านะจ้ะเด้อ สำหรับคลิปนี้ก็ขอขอบคุณค่ะ ขอให้ทุกคนมีความสุขนะจ้ะเด้อ สวัสดีจ้า